개그우먼 김연영이 사기 결혼에 대한 충격적인 이야기를 털어놓았어요. 김연영은 과거 비행기에서 만난 사람에게 소개받아 결혼했는데 한 달 만에 집에 압류딱지가 붙었다고 해요. 빚을 갚기 위해 3억 원을 마련했지만 알고 보니 전 남편의 빚이 20억 원이나 더 있었다고 하지요. 더 충격적인 건 전 남편이 혼인신고를 혼자 했고 김연영이 네 번째 아내였다는 사실이에요. 이혼할 때 그 사실을 알게 되어 정말 큰 충격을 받았다고 해요. 김연영은 이 사기 결혼으로 인해 우울증과 대인기피증에 시달렸다고 해요. 그녀는 지금도 선을 볼 때 또 사기를 당할까봐 걱정된다고 하네요.